nhà rong cha bông giờ hai chỗ mong cửa co ta ta sai cú trong ta nó em đôn là sự cơ thằng ta ủng thông trái xâm sở ta nhỏ trù tế chả mời cả nụ nụ giờ nụ trúc tế nhỏ trọng mời cả tế chả nhỏ nụ tình nên gọi chi lúc cầu linh tu xoa chênh nên gọi ồ em cụ tổ phất chú giờ trọng tổ chá sự sự tế khó cử chênh chênh hạ mua chả sĩ nhỏ trọng tế bê lùm là tế cử dạng chênh chênh là cụ cho thằng là bê sử lạc cổng nọ cổng bao kê trô nụ giờ khá lô cổng cụ sự sự trốn dụ tổng tế em nô lệ chế bây giờ sai số sự sự xanh nhát trong mười cả tế chờ ta chế cố lệ cho bên dễ một sai cho số sự cứ nhát trong hồ sơn đào sẽ để chờ lắm ông tôi làm một thằng chú xem số ta nó hát cho lệ cứ chú kế phật chùa nhớ lệ cứ nô nô này hà nhớ lệ chân trong ta bên trong trái đã nô nô mà nhớ lệ cứ nô mò hát nam mò ta bên trong trái chỉ luôn tu cố chờ chán tu luôn tu cố ya ta cô ấy số một số lấy cái xe cho từ degree có nam mò nó chỉ thay giang li cô luôn nam mình chỉ được thay giang li rồi nam mò còn nú mò ha nú u nó chỉ luôn đâu cô chán đâu cô số một số trao cho chỉ được xe cho chỉ degree cái gì cô yêu là số gì cho tôi chỉ bảo nam mò thay giang li nó chỉ luôn đâu cô luôn nam còn chỗ đó cho nó là ha nó chỉ nú nú giờ nú trust đi và là khá nú tiền nên gọi chỉ cứ lúc có linh đâu nú nú hạt là luôn đâu cô chán đâu là đó là ta khai số những hoàn giới chú chỉ cho ở degree phần hai còn ở cái ít chỉ cái bề trong xã chỉ nó nội vừa số trình báo lên năm mò là ha họ nhớ được cái Pekin ở Wednesday đã Pekin đã vừa cho chán đồ hàng khai số giới chú chỉ cho degree còn nói giờ bề trong chùa chùa Pekin mò thì Pekin cho chán đồ có khai số ha tức chỉ số báo lên nô nô ha thì mới thằng nó bề chú phật chùa cô ta nô nô Pekin chế cụ chỉ tao một lần chỉ vừa nằm bờ cha chỉ cho tên đó là bé cho chỉ cụ ta tan tao giống cho bé kết là tờ che đồ đồ nó cụ ta cho chán đồ chỉ bé cụ chân chỉ luôn đồ chán đồ ta bên trong trái nó xem một tan đế cụ cho bữa thay khó số sườn đó tờ hát số lịch gần đó bé trong sinh phòng nó hát số khó gần nút tờ sẽ tan luôn nó mỗi thứ sinh đồ cho to hôm nay tao căng cứ bơm mồ lúc chế cho một cuộc ta bơm tao mà hát lại chán to nó mà nhớ nó mòn đến trong sinh phò, bắt đầu mới chăn tờ tua tờ nút tờ sẽ tàn nó lợ. Nhớ nên tờ cứ ít sinh bồn bao chút kế lót sân avenue east hồ sinh phò. Hà ta mua ở từ sinh tờ trâu tua, tờ cang bắt đầu mua ở lúc chén mà tờ ramsey county medical center, cứ bơm một cuộc say của lại cứ ở lúc chén đã lên từ, ở lại giờ lên từ ta. Chế tờ cang bắt đầu mua release tờ tờ ở lúc chén tua nó ít tuổi nhập bao chút xong hoa Jackson Murphy. Hãy tôi giờ chỉ cho trao xong hòa John Vance cứ ở tụi nó quay nhau xem phò ha. Thế mà lúc trên đó bố con thầy tôi ít tôi xin nên biết ở xong hòa job set Sadowar lúc trên nó chỉ trên trò cờ đó tôi cứ khó chờ cần qua hồ rèm xì khảo đình giao lập. Nó chỉ bảo tôi bố mơ tình tôi cho ở lúc chỉ cho lê cử kê ở tổ tên hình hát xa xì tổ tên hình đó nó chỉ bảo tôi chế bố chế cho là hợp lâu nhàng tăng tế chế mô khá là bế ta cô mô ta luôn bế là ta áo tù nô cú chì dò bế cho tù nê cư ta ngá ta cháu lê bế dò dù nê cư dò cho mì khá là sớm xe mô tăng tế chế quê chá bửa thang su kê election nhá trô bếm sô ta nô e bế cho nà chá xì kê mê tàu nô tô nô mà xa mô thang nê bế ta lú chê nô nô mà nâng tàu tù nô chư nhá rô bế xe mô ta nô cư bế yô tàu sai nó chỉ cái bé mới sáng tạo bây giờ tàu sai tu attorney general tôi thấy tình gì xung xung nhóm số ta nó chỉ có nhiều lúc lát sau thì có nhiều lúc trong từ là có một trái sai tu nó hả nam happy sai tu hoa secretary of state nè nhiều lúc lát nó bây giờ một tu secretary of state hả chỉ bây giờ sai tu governor hả nam nó chỉ mua bé tu nó cho bây giờ cứ bây giờ tàu sai tan trò có cứ bây sai tan trò chủ yếu bây giờ xem số ta thì bây một trái sai cho nó chỉ như cái chúng ta nhớ rồi district plow hồ sơ nó tôi xin phò nó chỉ bây mua cứ giờ cứ tồn sai mong na giờ mẹ lao xong nó mới xịt tiền du cho Betty McClam ít tuổi Democrat na chỉ lúc chơi nó chỉ mua cho Republican nó mới xuống du cho Democrat cứ lúc chơi nó là ha nó mà có xem mắt thằng nó bé ta lúc chơi nó giờ ta bé sai tụi tao nên tỉnh gì sốt sốt nhớ trò xem sao nó mà lúc chơi nó chỉ có giờ cái key lesson này tu cái Democrat này tu cái tòa đảng sinh hoạt cái này key lesson này tu Democrat nó chỉ cái select bắt đầu ta
ขี้เลสนมาถอกเกิดจอทันรวดถอเต็มเองเลยเกิดทุกท่อโปเจเนียทุกกลมต่งรู้สีตัวโปนะมาขอเปี้ยต่อท่อขอนอมนอกจากเกิดวันได้เกิดโปยมั่วจอสันลมมองเกิดหาปลอหันดูหูหล่อขี้เลสนิมั่วเฟ่งจุดชัวลมมองการดูหูฮะนอกจากเนื้อตัวต้นในต่งสีสุดสดยอดสมสตานอมนอกจากยอดชงนกาประโยชน์สายตัวต้นในเกิดต่งสิ่งที่สูงสุดยอดสมสตานอแล้วมันใช้เก็บเปล่าเขียนดูกันย่างแย่งตัวเปรตละยืนดานเจรู้เจนัวก็ไม่ตัวริพับริกันก็เรามาชี้ถึงดูตรงนี้เจมส์ชูดเจมส์ชูดนี่ตัวริพับริกันนั่นเจย่าทำไม่หมดปอมบานั่นเจไม่หมดใจสายย่าก็อย่าตัวริพับริกันที่ก็ปอร์เจมส์ชูดเนาะย่าตัวริพับริกันย่าRepublican ยาตะก็จริงยาตัวกู้นวลนะจะก็ปอขี้และสัญญาตัว Democrat นั่นจะต่อก็มองจะก็เช็คของก็มาแล้วแต่จะก็ยาสูงระดับจริงจริงอ๋อยาเป็ดทบลอดองดูนวลมาตัวตัวในนวลมาจริงจริงเวียตาถอดกึ่งมั่วจอตัวนี้เพ่กึ่งจงมาจงเจแล้วยาตัวจงเป็ดถั่วแล้วจงอู้จงนวลนวลมาตัวนวลนวลเจียตัวนี้สู้สูงนะเจียจะไล่นะปวดจริงใช่นะปอจะโอเพตังละนูโมลุจิจะเจอรปอซึเตียปอจินชายะนมาจอรีพับลิกันมาปอดมคิงคิงเพียตายาปอตานะเลกุนเจมชุบตามาเนือตานิโยก็ขอขอนัวนะก็รู้เซมสตานอยชุมขอลออินฟอร์สเมนต์ก็อินออเดอร์ก็เปจุตอมตุเกขอเอซชุมไลน์นะนั่นเจเจมชอบนยตัวลมชิดตื่นดูคีเลสันยาตะกันยาคิยาตัวดิโมแครตเลตัวนั้นชนะจิกก็ปอเนาะยาดิโมแครตนะยาตะกันยาเจมชอบนนั่นเจียอีตัวริพับลิกันนะจิกก็ต้องใส่อัตโนมัติจริงๆอ่ะฮะตัวก็เซคเตอร์ออฟสเต็กนะตัวนั้นก็เป็นเชื้อสายตาวะมาลุ้นตรงแต่ชนะกันมาดิโมแครตยาตัวชื่อนะมันเนื้อชื่อต่ออัลเทมละก่อนหน้าที่สามสิบตันจีก็ยังทำที่ไปฮะตัวนี้สตีฟไซมอนสตีฟไซมอนยัยตัวเดโมแครตยัยตัวหัวเซเครทารีออฟสเตทตัวตั้งชื่อว่ากษัตริย์ตานอ๋อนอกจากนี้เจ้าหน้าที่ก็มีตัวริพับลิกันยาแคมครอกเกตนมชิตื่นดูนะยาก็เนี่ยริพับลิกันละมันลองตัวนอ๋อนอกจากก็จะมันสายแคมครอกเกตเจียอีตัวริพับลิกันฮูดแลนบาบาลอดเจียปุ่นยี่มัวริพับลิกันเดโมแครตหอนั้นนอกเจียตัวริพับลิกันแต่ชนวนการเชิญตัวน้อยหนึ่งชิดตัวยาสตีฟไซมอนนั้นฮอตุนกัฟเวอร์เนอร์น้องมามาทางนี้เป็นแต่ตุนกัฟเวอร์เนอร์แต่ชนวนการยี่ตัวเดโมแครตฮะนอกเจียเปรุสเซมสตานอเปียยาเดโมแครตนะนอกเจียเปสเลจิโชมูจูตัวยาตำรวจนอกเจียก็ตุนกัฟเวอร์เนอร์แต่ชนวนการเทมโวยี่ตัวเดโมแครตเจตันชนกามุ่ยตัวริพับริกันลมชิดตัวกัมเบอร์ดูนียาด็อกเตอร์สกอตต์เจนสันตั้งมนุษย์สันเดตันโอกาสอัตโนมัติดีเบกตั้งมากัมเบอร์เทมโบลจีชื่นเจมัวเจตันตาริพับริกันตัวก็ตัวเชลเลนเจอร์หนึ่งด็อกเตอร์สกอตต์เจนสันตัวตั้งมากัมเบอร์เทมโบลนี่เล่นกันจีชื่นเจตสัตว์อัตุขดินเป็นทัชิมัวนอกจากการชนกันยาตะก้อนยาตัวริพับลิกันหรือว่ากัมเบอร์เนอร์เจนูปอมบาเนอร์แต่ชนกันปุ่นยิ่งเคลาะผู้เอลิโวก็มรดกเขาเจอปอมบาสนอกจากปุ่นยิ่งเคยาก้อนยาตัวเดโมแครตหรือว่ากัมเบอร์เนอร์ก็รับปอดตัวเทมโวยาก็สัตว์อยู่ต่อหลงมัวริพับลิกันเจก็มาปอดด็อกเตอร์สกาเจนสันนะเจ้าพ่อบลาปุ่นยิ่งจอริพับลิกันเดโมแครตตัวนั้นเมื่อสมัยตอนเด็กเจ้ากูจะไปทางสุขเขาแต่ยอดโตที่จำรายการเจ้ามัวจูเป้โจโจลุลัดเจ้าปุ๊ดปอมบาฟิจงละสิ่งคือเฟรดาโลตัวก็จอร์เจโลตัวเพนซิลเวเนียโลเมชเกนโลดันดาลุลัดตัวมัวจูเป้โจโจลุลัดเจ้าปุ๊ดยิงปอมบานตัวตัวเล็กก็รู้เชื่อก็ใช้ตัวจูเก้รีเสิร์ชมาปุ๊ดแต่ตัวมัวตั้งตัวเสียงพ่อเป็นล้านตัวนี้คือปอมบานได้ละมีพวกป้าแต่หนูที่ยี่ก็เอลินดูเจนเชฟุยจิคงเจนโพสซูมปอนได้สำหรับตอนเด็กกูจะไปรู้ทางสู้กับรู้ไซมิชเกนที่ต้องเปล่ากับพวกหาตัวนามอคโนมันเดย์มนุษย์นกันต้องเดาเต้าเช่าแต่ตัวแต่เขาได้เมนูนมาทุกชิ้นหนูที่ไปเจ้าลูกก็เอลินดูชาวเซนิงเขาอีต่างละก็ต้องเปล่าตัวนกพวกมหาเต่าเลยกูยุโรปลุยชงนั่นละ
但是嘛，有的那么干，可能慢的，也不好跑，有的想跟到个农场没去干。那么多路啊，通的，那么可能多，多年有的户还是够嘛，你莫搞吉祥，搞好跑路莫多，但是呢，干你都莫搞着想了。哎，多路那话，一旦看来搞着想，靠跟到找一个对面，跟到多跑领导多，也叫东西了跟到哈，莫找领导找忙。Chúng ta bây giờ lúc ấy lên đâu, xóa trên này có ý, cứ như là cứ lúc trẻ cần đào, high school đơn giản cứ Oxford high school, cứ như bây giờ mai cậu thế đi thôi, mau lắm. Nó mà cứ tàu cán bộ học lâu, giờ nó mòn đào, ít tạm cứ tàu luôn mà please kéo chị tàu lên khó chị lắm. Giờ nó chỉ bắt tàu mua nên cậu lâu khó khâu cho nên, nó chỉ xe ta, nếu lúc chị giờ lúc chị cứ tua nên cái ý ha.ตัวนี้แค่อหามนต์ตอนเขาเข้าเกิดแต่หนึ่งต้องการพอที่อย่างเกิดสู่สุดใจนอกจากยิ่งเวียดแต่หนึ่งจ้างพอโน่นมาถวายเจ้าคริสต์มาสนอกจากชงทะลุเจนจีโยว่ากิฟต์ตัวหนึ่งนอกจากเจริญงานทั้งหมดตัวจากต้นสระกันดาวนอกจากกันดาวออสฟอร์ดไฮสคูลตัวคุณที่เป็นเจ้าลูกก็เรียนตู้ชางเซนหนึ่งก็อีตันลูกเจนนันจีก็ตัวช่วยเขาเปล่าตัวจีก็จะจีหาแต่จีใช้ชีวิตอยู่ปุ่นจีเจ้าเรนันจีเจ้ามองเกิดเต็งสี่อย่างตอนเดินหาจีตัวตัวนัวนรู้จีแต่ในตอนเล่นจีละในตอนเล่นรู้จีแล้วเนาะเจนุปโอทั้งเดนุปโอมาเลยเรามาแต่งตาวเล่นรู้จีอยู่เกาหลีจ้าแต่ชิมาเจอจานิเซนเจปัวตาขอนัวเจรู้จีเฉยโตเกาอีชิเน่งจีมโนจอดตาลุมงสมมติตอนเดบิวต์ทันจูขอริพับลิกันต่อฮาริจันต์จนจูบาร์นฮัจูเกิดเป็นรีลิสจอดจอกมอริซจ้าจอดจอกเป็นชั้นเชนดาฮะวอลียาน้องมาจะเล่นกับลูกเจนัวน้องเจต่อค้างกับโอเปตฮะเลยอยากเป็นแต่สุริยาเบียเปิดต่อจีกังกูจอนดาวจีกังกูจอนดาวเล็กยันตันรูมัวละน้องจะอินุเตอร์ปัวช่วยเล็กกับออร์แลนด์กับทางลาจอจิงกูตัดน้องจะอุตส่าห์จะมีการจะจอกูต่อปีกับกี่กี่ตัวยืนดาวยุทธใจอิเลชันมิทเทนัวน้องจะบาร์ดกูต่อสัจฉากับมัวจอจอก็เป็นมัวรีเซิร์ฟนะเป็นมัวเข้าจานะก็ยอดตัวมันก็เตะเตะถ้าเป็นมัวอิมเรซีเป็นสัตว์ชีก็บ้านนึงสัตว์ชามัวรีลิสต์ตาตัวเล็กก็โดนเงาชิลันสเล็กจอกระทันจอนเดอร์ก็มัวรีลิสต์ตาตัวสุขีมัวตัวมันก็เตะชนะต่อการก็จอริพับลิกันต่อหาตัวก็บาร์เดนตาบาร์เดนอุเลกก็สันเลจังก็หามุ่งจะจอนมวนมัวแต่รอจะจอนเปเจจ่าตัวเจเป็มัวอิมริซีตัวเปฮาโตชิซึเอจ่าก็ยมัวจะมามัวตัวเจก็มัวก็เกลเลชันนวดที่บาร์เดนกูจิเตเลจังตัวสุขานวะสมมติตอนที่เรามาทานซูซินลุยส์มิสซูรียูโรนามอนุมันเดกุโมเกชิตัวฮะเอกุโมทานาเปตานามอนดาวมัวเปลิงตัวตัวชาลิงตัวจอพอตัวมอจนได้ลุจเคนดาไฮสคูลว่าเซ็นทรัลวิชวลเพอร์ฟอร์มิ่งอาร์ตไฮสคูลกุญญาณซินลุยส์มิสซูรีตัวตัวจวดเต็งเชนซูตัวนามอนอาตันเดเปลิงตัวนั้นเจเนียตัวกูตัวมตัวละตัวละชีอินคลูดตัวสัสเปตตัวชิรุนุ่มันต้นตากุตหาเตตัวแต่คนนี้เขาคือวัวชุดเลยเจ๋งเกลนหาแต่ตัวตัวเดินตัวตัวใหญ่ใหญ่ทุ่มเขาเจ้าช่องใหญ่ตัวกู้เกิดกันเดาหุ่นชิกไฮสกูตลาลุลับหาแต่นึ่งจูตำรวจชี้หลงผ่อนไปแต่ชี้ตัวเจ้าตำรวจเต่าตัวเต่าหนึ่งต่อขั้นเต่าตัวสุเกะหนึ่งเต่าผ่อนเจ้าน้องเต่าเต่ายาลาป้อแต่วิตัวละจิตสตอปองเต่าช่างขันหัวแยกเขาเกตุชัดจุขนามอเดอะเซนต์ลุยส์มิสซูรีนะนึกชิกกันเดาไฮสกูกูมองเกตัวฮาหลังสุเกตัวนึงเพ่งงาพ่อตัวมาตัวจะสู้ในยุโรปสมมติตอนเด็กกูจะไปรู้ทางจู่เลยเกิดเกช่างตาชินะไปสุดเลยตัวนั้นก็จะกูที่มองท่อเนี่ยช่างวอร์ซอกูช่างเตอร์ตัวสิ่งที่ตัวนั้นก็ชาลีท่อตัวนั้นก็ใจเก้าท่อก็เนี่ยช่างวิสคอนซินเดอร์วอร์ซอวิสคอนซินหาจากกูที่มองท่อกูช่างเตอร์ไปจากกูที่เนจันเซนเจปุ่นยันสิ่งกูยี่เลยจ่อเนจันปุ่นยันสิ่งกูเลยติดล้านเราเซนสุดตัวกูพ่องกูยืดคาราเมต้าพลังที่ยาเซนฟงท่อยนวอสอกุตจอเปเชตุนุติยี่กลุกอลินดูตานอลับยินดาเชชาโจยจอยเซงฟงท่าลุเจลัวเกจายตุลูกอลินดูติจีมุสุติชาง
ก็ลูหลีทันได้นอชิชัยนอซึอาตยอเคนิงกับลอซึมอรันดาเอลเดอร์เซนชูรีเนื้อรันอีจีอีสโทมัสตริกเนื้อรันชังวาซอจีประปลาวสุนอียาเด็กก็สับปะรดชาวโรกือชาลีท่อยาชังอีจีเปชังสุนยี่จัวปลาวสุนชังอีจีเปชังสุนยี่จัวปลาวสุนอีทุนสียาใจเก้าท่อยี่อีเปชังเปสุนเปจาะอ่อนยี่อีเปชังเปสุนเปจาะอ่อนในเชื่อเชื่อจัวเลขันตงชาโรก็สมมติตอนที่จงพงเยก็สังต่อไลฟ์ชันที่ต้องนั่งจดจ้องก็ถึงมองมองเหล่านี้อยู่ต่อก็ยูสเต็กเหล่านี้อยู่ต่อสุดต้องยี่ชาชาต่อสุดจั่วเปรียบเปล่ายี่ชาชาต่อสุดจั่วเปรียบเปล่าสมมติตอนที่ก็สังต่อชวนจัวสิ่งก็ที่ชวนจงก็กำมอเก่งเก่งตัวยามแล้วจะชวนสิ่งนี้มั่วจูชั่วขบขวดเจติดต่อยังเพ่งนี่เราแต่ละคือช้างปวดช้างมองวิเล็กนี่เราช้างเปล่าช้างเปล่าอีเที่ยวดังกันละเขาเที่ยวจอมนอนนะเอซุโซนูมันเดซูจามุซุมันเดซุโซนูเลยก็เถ้าจ้วเต็มมุซูจ้าเต็มจงดูนะเต็มจียังเพ่งนั่นเด้อรู้จงละห้องเปล่าช้างเปล่าอีก็นี่เราหูตาลามองช้างปวดช้างนะสุดต้องเจ้าชี้อ้อสุนเจ้าอ้อสุนอ้อสุนเจ้าชี้อ้อสุนเจ้าอ้อสุนอ้อสุนสมมติตอนเด็กเจ้าก็จะเป็นมือใช้จากสุสุยอดสุดเลยชาเอสุสุยอดอเมริกาเต้เต้ขอเชิงเจงกู้ตะทางเรนดาจบเป้เอสมมติตอนเด็กเป็นรูปทางจูการเมืองปรัติต่างกิตเต้ชาโอเลรู้เจนัวโปหลงตัวพรีมิสเตอร์มอนิจันลับเอกุตทางรัฐเฟตาลีทรัสยาอิตุนับปู้กลัวพรีมิสเตอร์ตุชตตออรุลีกู้ตอลาเตอร์ดูขอมัวเกยุ่นยากจูพักการเมืองคันสวัสดิ์ดาวโอรนุตอมัวเกลาเตอร์เจต่อการละโมการเจยุรนามอยานุเกินขอโปโลมสายเดกเปเล่งแต่ชิมตามัวมอเล่งกุตอทรัพเป้าละเจกุโชว์เลยเกอมิสเตอร์รีซีสุนัตรีซีสุนัตนี่อยู่ของมอเปล่าจะอ้อชงซีตุลลวมเจเนกุตอลมงเกอยิ่งจอเบกาดเกอโพสังการนือเดอพาร์เกอคอนเซอร์เวทีฟพาร์ตี้เจษฎาเนื้อตัวเจ้าสายลัวตัวเล็กเดือดพักการเมืองนอกจากเนื้อยลมัวตัวพรีมิสเตอร์ตัวนู่นัวละแล้วจะมาถามเป็นตัวนู่นัวตัวเชิญจูนอกจากเนื้อยลมังเกอร์จิมยอร์มุนจีฟตายเคนชาร์ดามเจเนื้อมาเลเกอร์ลมังประกาศจู่เกอวัวพรีมิสเตอร์ฮะเดี๋ยวต่อก็อีแต่งเป็นเจ้าชีฟเฟงเชิญจูรู้จักเรื่องยุโรปติดชาวอังกฤษเนื้อยลมหาลุตตาตัวชุดลาน้องมาเมื่อทานเป็ดตาริซีสุนันโนน้องมาเนื้ออีเตท่าตูตัวในเอเชียอังกฤษลูออร์เพรสลูออร์พรีมสเตอร์นะสักหนึ่งตัวก็มาโปรเจกต์ชงซื้อยี่ตัวเดียงเกสในตัวหลวงชั้นเปล่าก็ยืนยันว่าก็อ้อปวดชงเท่าลมในจังหวัดกาคาตาจูหาตาคุมาอีตัวตัวหนึ่งเอเชียอังกฤษกลุ่มออร์พรีมสเตอร์มาริซีสุนันโนน้องมาเนื้อตัวตูนเด็กก็นั่นนี่นั่นสิยี่ตัวจิตใจเจอชาวตัวยังกิตใจชาวโนมาเนื้อหนาเนื้อสีมาปุ๊บจีชาอีสแอฟริกาตัวแต่สิปุ๊บอย่างต้นอินเดียปุ๊บอย่างอินเดียออริจินอย่างต้นอินเดียที่อินเดียที่ชาวนั้นก็ปุ๊บหาจิตใจเจอชาวมุญญาโนชาอีสแอฟริกาที่ปุ๊บก็จิตตัวเราที่อังกิตใจชาวนั่นจะต้องใช้เส้นจูปุ๊บยี่เจ้านั่นจะมิสเตอร์ริซีสุนันโนกูยูรอนยอร์ดาสุดทำทองนางคิดได้เจอช่วงเส้นจูบยี่เจ้านอกจากเนื้อคู่ใหญ่ตัวก็มักเกิดจังเจก็นั่นแต่หามักเกิดจังเจเจเนื้อยัดเท่าตัวตัวหนึ่งเอสียงอังกฤษก็ล้มว่าพรีมิสเตอร์ยูโรหูอังกฤษได้ทำนอกจากตัวช่วงเส้นเกาหลีเท่าลมันยังขวบเท่าเซตเตอร์จารัวตัวอีตัวพุทธแทนจนเดอเชจิชางริชมอนก็ช่างเกาหลียอร์ชัยถ้าชิมาต่อข้างเดนกุตโตเจ้าไซลวัตุปูชาเชนยาจาเกินยรหูทะลุอ้อลินดูชาวเซนิงเกาอันเดอร์บริชันสันวัตุจอบเจ้าถูกชาวเซนิงเกาเจบริชันสันเต้าไซนลวัตุฟินแลนซ์มินิสเตอร์ยาเปิดตัวรัฐมนตรีการเงินในบลาฮามนั่นเจ้าต่อข้างโมกาเจนกุตโตเกิดเจ้าสายละมองนั่นเจ้าชงชงหนัวนั่นเติร์ทะลุใจเกิดวันเดลิทรัสอัตุชิตเจลิทรัสต่อมัวจอตัวในกลุ่มช่างงานนู่นเจนสัตว์ยิ่งเจนสเล็กรีซีสุนัขกุตาวดรอปตอนนั้นแต่ถ้าชิมาลุเจนัวนั่นเจลีทรัตต์ลาตาละนั่นเจเนื้อลมุขิงเพงเจจอหนุ่มชื่อลมุช่างงานหนุ่มจงเล่งนึกกุตาวลมงยิ่ง
ยังได้กูกลัวตอนนี้ตัวผู้แทนคือมุ่งจะแห่งนมาเนื้อขบูยาหัวอาชาตามอร์ติยัยตุนชายแต่ตัวมุ่งจะปลนู่บิลเลนเนียยุโรชาเทศอินเดียหัวนารายานามอร์ติเจเนื้อขบูยัยตัวตัวในอินเดียนะเจยัยตัวนมุ่งจะปลนู่แห่งครับนมาสมัติฐานเปิดตายุโรปกิตเตชันตอนมาตัวฟัดตายฮะมั่วพาวเวอร์ฮะเนื้อจีจงเล็กฟัดตายท้ายนะตัวฟัดตายท้ายมันจีเก้าไก่สุการเมืองหูไทยเต้นเนี่ยตัวฟัดตายยันแต่ซึวิชาอิสเซจะปัวเปย์เจ้าเต๋อเนี่ยฟัดตายฮะรู้ได้เฉาจอนุชุต่อมั่วเกษัญญาวิธรรมดามั่วจอตัวสระกันได้ดึกขบวนขับไล่ฟัดตายฮะจีเจ้าใช้วิธรู้เจนดาวรู้หูเจฟัดตายมั่วมั่วพาวเวอร์เจียอุรกลุเตชมงชิตาแล้วเจียจอตุสโลเกินดาวหูไทเตตอดูขบวนเจียต่อขั้นมงกัดสมโอเกสัญญาหาแต่ฟัดตายย่อจุจงฟัดตายจีเก้าแก่สุการเมืองยุโรปเจียมาเลสไซตุพรามสรุรานุเตชเจียมัวฟัดตายย่อหุ้นถ้าชิมังกิเตชมาตุฟัดตายมาเจียเจียนั้นเล่นเธอยุโรวัตุพรามสเตอร์ยุยจะฟัดตายจะฮาวะจะฟัดตายจูฮาวเจียตุนดาวยุชิยังนั้นมาตัวพรีมิสเตอร์ของอังกฤษจะมาชุดสวัสดิ์ที่ก็จู่ๆเขาไพรเวททอล์กดูรถตู้ฟ้าตายนะเจตัวฟ้าตายหาเลจ่าห้ารันเลจ่าก็รันเลนนะฮะแต่มาตัวพรีมิสเตอร์หุ่นที่จะอังกฤษมาก็มั่วใจสาธุจอมวัวจอมเสด็จครับห้าก็มั่วใจตัวนิวเคลียร์ห้าก็มั่วใจเกิดลมสายจอผู้แทนทศิมุสัยจอรัฐมนตรีนะจอแอมพีแอมพีมาโพสต์ทุกคนเป็นจอแคมเบเนตเกิดจอรัฐมนตรีตัวกระทรวงในเรื่องก็จะถูกจื้อหากมุ่งใจเจอจอรัฐมนตรีตัดห้าใส่ถูกช้านั่นเจเนื้อหูตัวพรีมิสเตอร์มันเนื้อเจงแห่งที่ชิมาเนื้อเจงย้อนรู้เกี่ยยุทธธรรมรีพอร์ตสุดสัปดาห์ตัวตัวฟ้าตายหาตอนนี้ข้อหลุดเลยจังละไอ้กับฟ้าตายเป้านะเจ้าฟัดตายชุดโซจ่าเกิดชุดสวัสดิ์ที่มันก็ชุดตำรวจพูดฟัดตายเจ้าฟัดตายอยู่ชุดต่อป้อนแต่ก็เลยจะหาเมื่ออย่างที่ช้าหน่อยจีฟัดตายจุดจุดก็ป้อนส่วนสุดช้าเจ้าชะตาฟัดตายจึงจะถูกกลุ่มชาติลัวถูกพรีมิสเตอร์ยุโรปที่ยังคิดฮะเอ็มท่านเลยเป็นแล้วเสมอตอนที่เรามาทางจะยูเครนได้ชาหาเด็กรัสเซียมาเลยจังละเอ็กมาทางเป็นแต่ยุโรปนำมาถูกจงดูรัสเซียปุ่นสังตุจงจงแห่งตัวจู่ตัวเมืองเคอร์สันการเต้นเดยูเครนที่ชาวยิงวีหาแต่ต่อการรู้จักเรียนตุลมงในเจรัสเซียพอต่อชื่อของจูเจรู้เจนัวในเจตุจอยูเครนก็ต้องมุ่งเยือนตัวเมืองเคอร์สันละในเจรัสเซียพอต่อเฉยจอเป็นสิ่งเกินยอดหูตาจอกูหยาปัวหาตัวพอต่อจะพอเฉยตาหัวจอกูหาจีการมองในยอดหูหลังนี้ก็เฉยยานึแต่ชาวรัสเซียต้องสั่งตัวจ้องเห็นตัวนั้นมอมาจ้องเลยก็จู่เกรัสเซียพรีเพียร์ก็ยูชิตัวนั่นก็ยูเครนชาวตัวจ้องซาดาปุยโมคอสตรีทไฟท์นะชิตัวเตะเกเชดันได้ละแต่ชาวนาคาวัวจอมาจิโม่ลูกไข่ตัวจ้องละตัวมุชิตัวหูเจี๊ยจ้องละซื้อก็ต่อเตะเกเชชิตัวจะปุ่าสตรีทไฟท์ได้ยูรู้คือส่วนมาปุ่นพรีเพียร์ขนมตัวอย่างตอนเดนมาต่อการมุกการซื้อกุตโตนอตาเซเลกลูจุเลนดูรุตันชุนการซื้อมาตุจอเด็กยูเครนพอต่อเซ็งต่อจุ่ยจารุจอเด็กช่างเคสันกุมูเจเจตัวหูตัวมันลู่ละแล้วจะเมื่อสารทันทอนจุ่ยจารุจอแต่มันไม่ไปเซ็งต่อช่างในก็เซ็งแต่เล่นยูรู้หูแล้วจะเล่นการในเจ็บป้อมบ้านสุเกชิตัวลู่รู้หูเคสันตัวคอฮาตาพ้นทิ้งยูจิปูกับปงจิมัวเด็กขอเกินต่อยึดช่างเคสันก่อนอีจะอันดันดาวไปช่างหนุกตัวปงตัวยูเครนพูดจู่ละซึ่งเมื่อตอนเด็กเป็นเรื่องทางจูนแต่ที่เธอเมียนมอมก็มาถามเป็นจู่ขอเกิดมัวอิรุยงต่อจอมเปล่ามัวต้นหนึ่งต่อตัวจงเล่งมายุโรนุสันเดตานวลวันอาทิตย์ตานวลยุโรช่างกาชินสติกมาลุเซนุยงเกาเต้พม่าเกิดปุยงบัวสวมนั่นเจมัวหายต้นหนึ่งหัวกาชินมาโป้กาชินสติกนั่นมาเกิดโป้กุตาวเกิดมัวขอลมงเกิดคิงแพงหาโมจะตุ้ดจอเกิดลมงหาแต่ปุยเจงเดลูกาชินสติกอวโป้อิลูอัตนามัสตุยันตันเดนั่นเจปุยจอกาชินคืออามิมาโป้ที่ตาวคิงแพงนั่นตาวเจ้าจะส่งจึงเอาจนุสันเดย์เจ้าพ่อต้องไม่รู้คันเสือรู้ลูกร้องเพลงจนแต่รู้จอคันสีเจ้ารู้ใจกับรู้นู้นดีกับพ่อตาต่อร้องเพลงเราจะซ้อมบอมเจ้ามั่วย่องเด็กกับตัวจอกับพม่าตัวอย่างตัวจอเป็นลมเปล่าจบไม่รู้คันเสือเจ้ามั่วจีเจ้าเล่นตัวหอยปวดทะเลตัวจอมอนเด็ก
的七七零端到节目包里也叫跑不了生意叫那么浪跟我讲装备的感情过到端着给时候接到刚才我跟自论不来对了我的个叫 human right 不得还得做好个集中下还得怕妈多么多被生意跟我给尊重多被生意考个集中了可能是怕妈养着多大不得如果看色诺亚波罗姆 celebrate 考个波到学的站努出怕妈到这就奥凶的尊高为波三摩天摩桥这些政治的端末这么当地国家不得谈做考个一塞干边考虑也过到 bling 别的都压那么久那做干用这什么过压那么久请假满东都得还得多的鸟多毛满地都生存住呢那满地他那都生存住那么一路用塞干边考虑也过到洋山高里路上菲律宾过到一波这叫二零也叫多年鸟的湖也叫 passenger 还没过一零也叫飞上马哈啊，莫里克奥图讲，你看过到讲了鸟路梦，个猫个满地那个小人族有么多满地呐？那在南路路咯，在租给个鸟养路者，可让维护产鸟那个马坦西博 international airport 鸟满地啦，在他养了梦，在你晒，古不只这鸟，他养了么者是什么？他你者你者晋江租干，在你者 over 了呐，你拉靠租干么者都到海鸟了。这头那么叫的很鸟那这个包括到墨竹给啊套了三 MRM 二三但是嘛那鸟过去过年了那这样啊过到开口寨这么新的口中这不到嗯老叫哪一个 automatic 的大这叫多年个鸟过到西都啊大了么个西都他大呀个么给这生产寨个但是嘛那鸟过去过年了过去过年了这包括他都的但他的个这么来的找毛人机有没有卡的考给的 lucky 更高很多个但是那个人用过程来的都很鸟也是多么讲的了梦给但是那个解剖的为同你压了梦着解难了路哈解难路条解轮到中间解头都那边压解起来压了梦着你压了梦着跳了呢你这跳了都很鸟了解成这样就干了什么当地不如谈做高丽，甘地啊，高地高丽。哎，我们谈的别的，侬满地那忙的是，他别的不就分头小人族，就侬满地。啊，他高丽高地，咱们弄个多少？到吃了么？拉面就那个，山路崩到他嘞，个要开车个不窄，甘地高地高丽的还吃呢。这弄个个到拉面去了，个到一波买那些，甘地高丽到多跑黑。别的多跑个路梦个得安呢，多阿贝跑得安那什么，龙高个的浪长干，莫得贝个高丽上来了。到刚来个就叫那提示，那这都朝高丽高德个都冲高个跑路多了呀，高路么子跑路多哈啊，包括到多跑的像，包括去多浪多上高丽，不多做看那的家的，所以我了个莫给那找菜个搞到了做弄弄弄，做养公养家多。什么当地比如谈做沙特阿拉伯呀，做多发达到海底路拖做，比如推销美国干做吧。那么有人能望到，那么做 Crown Prince 喏，那叫个 Mohammed bin Salman， 也做多发达哈，那也做 Prime Minister， 做后头调沙特阿拉伯当新了。那么因为被捕到哈的，这了这三百多呢，这白人多么的牛的查，那个多么讨呢的。刚过这广东子莫得，哈，他们讨呢的，个不早租就早招，为他们这人们看的车，不要么给市场弄住，嘛涨就招个几，这你怕跟没有好友，寂寞烟都我叫弄住和 Congress， 你那当个叫路呢叫路个 Mohammed bin Salman 都发在哈得多，你那当忙的呢，他还叫路得着好呢，叫 advice 哈他。你好么比较像相似的你好的讨个白人他们去你的地屋白人他们讨你做好了我们到科学白人到了白人不明白了因为白人没想着就想着不明白可 mentality 的不 work 了哈他只能是那忙的你都好的他你一几年白人如今白人我 vice president under Obama 路了一人的你好的กู prefer กูเนี่ยเดินชั่วมตัวเล็กจอบาร์นอันนี้ตาจอบาร์นเสียงจะจะส่งนี่รู้หรือ
不好了了要不然这样你还都还了好多苦呢那么你的苦了的条路被寂寞算苦了梦 interfere 就给三个之后的讲不了干被寂寞算路的讲不了干不要三个三个这样看到不对面被寂寞就给个人干不就说出不就给三个三个 energy 有寂寞在都还苦的高苦三个照这这刚过刚弄到摸到因为这条个照个因为帕根门是的有摸硬 Democrat 是摸硬匪中女人的突发的这路挪也这路给我来Biden 那个 mentality 不好留了了就哇也这路这路给不能到托住 Joe Biden 也别都在加美加得了当时呢这么还叫朋友上到革命共和国那个是真正的样子我们是国家革命共和国别的信息多年让国家人生套